ఒక గిన్నెలో 2 ఇలాచీలు తీసుకొని కచ్చా పచ్చాగా దంచుకోవాలి. అల్లం ముక్క తీసుకొని తురుముకోవాలి. ఒక గిన్నె తీసుకొని ఒక గ్లాసు నీళ్ళు పోసి అల్లం, ఇలాచీ పొడి వేసి నీళ్ళు బాగా మసలనివ్వాలి. తర్వాత చక్కెర వేసుకోవాలి. చక్కెర బాగా మసలాలి. నీళ్ళు బాగా మసిలిన తర్వాత టీ పొడి వేసుకోవాలి. రసం బాగా మరగనివ్వాలి. తరువాత 1 గ్లాస్ మిల్క్ పోసుకోవాలి. పోసిన తర్వాత బాగా మసిలిన తర్వాత దించుకోవాలి. తరువాత కప్పులోకి వడగట్టుకోవాలి. వేడిగా అల్లం టీ రెడీ. వేడి వేడి అల్లం టీ ఎలా ఉందో కామెంట్స్లో చెప్పండి.